నమస్కారం అండి. మేము కిబాబయోటిక్ నుంచి వస్తున్నాము. ఓకే అండి. అది మీ పేరేంటండి? నా పేరు రవికుమార్. ఎన్నేళ్ళ నుంచి చేస్తున్నారండి? నేను 17 years బట్టి చేస్తున్నాను. పౌల్ట్రీ బాయిలర్సే చేస్తారు మొత్తం. జనరల్గా ఈ ఏరియాలో ఉండే ప్రాబ్లమ్స్ ఏముంటాయండి కోళ్ళకి? ప్రాబ్లమ్స్ అంటే సిఐడి ప్రాబ్లం ఒకటి ఉంటుంది. సిఐడి కూడా అంటే వేసవకాలం ఏ టైంలో ఉంటుంది, కానీ ఉట్టప్పుడే ఉండదు. మధ్య ప్రాబ్లమ్స్ ఏం లేవు. జనరల్ మోటాలిటీ ఉంటుంది, 4% 5% ఉంటుంది. కిబాబయోటిక్ గురించి ఎలా తెలిసిందండి మీకు? కిబాబయోటిక్ అంటే గుండుగోల్లో మా బావగారు ఉన్నారు, ఆయన ఎఫిషనరీగా వాడతారు. ఒకసారి మమ్మల్ని వాడమని పరిచయం చేశారు. పరిచయం చేసిన తర్వాత ఒక బ్యాచ్కి మధ్యలో వాడా, కొంచెం పర్లేదు రిజల్ట్ అనిపించింది. ఇది ఫుల్ బ్యాచ్కి వాడా వితౌట్ వ్యాక్సిన్. ఒక వ్యాక్సిన్ కూడా వేయలేదు? వ్యాక్సిన్ వేయలేదు. ఎట్లా అనిపించిందండి మీకు? పర్లేదు అనిపించింది. ఆ ఫుల్ రిజల్ట్ ఏంటంటే వాళ్ళు లిఫ్టింగ్ అయిన తర్వాత ఎఫ్సిఆర్ మెయిన్ ఏంటంటే మోటాలిటీ కూడా పర్సంటేజ్ తగ్గింది. ప్లస్ ఏంటంటే మనకి ఎఫ్సిఆర్ కావాలి మెయిన్. ఆయన చెప్పడం ఏంటంటే ఎఫ్సిఆర్ కలుగుతుంది అన్నారు. ఇవాళ లిఫ్టింగ్ అయిన తర్వాత ఎఫ్సిఆర్ ప్రూఫ్ రిజల్ట్ వస్తుంది. అది ఎంత ఉందండి యావరేజ్? 2.8 ఉంటుంది. మొత్తం ప్రొడక్ట్ మీద మీకు సాటిస్ఫాక్టరీ ఉందండి? సాటిస్ఫైడ్. వేరే రైతులకి ఏం చెప్తారండి ఒకవేళ వేరే రైతులు మన దగ్గరికి వచ్చి వాడాలా అని అడిగితే ఏం చెప్తారు? ఎందుకంటే ప్రోడక్ట్ బాగుంది, ఈ వ్యాక్సిన్స్ ఖర్చు లేకపోతే శానిటైజర్ కూడా వాడక్కర్లేదు, ఈ ఖర్చులే ఉండలేదు. ప్లస్ ఏంటంటే కోడి కూడా రౌండ్ నీట్గా ఉంది. ప్లస్ ఏంటంటే మనకి ఎఫ్సిఆర్ కూడా ఎంతగానో తేడా కనబడుతుందో. నాకు పూర్తి రిజల్ట్ ఏంటంటే వాళ్ళు తీసేస్తే నాకు పూర్తి రిజల్ట్ వస్తుంది. ఒక 100 గ్రాములు కలిసి వచ్చినట్టే కదా. మొత్తానికి మీకు లాభదాయకంగా ఉంది కదా? పర్లేదు, బాగుంది. సాటిస్ఫాక్టరీ? సాటిస్ఫైడ్. ఓకే, థ్యాంక్ యూ. ఓకే.